ဒီအားလုံးပဲမိင်္ဂလာပါ Score White Channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာကျွန်တော်တို့ Channel လေးကနေတင်ဆက်ပေးသားမယ့်အစံလန်လေးကတော့စာရေးသူမော်ဒယ်ဆန်ရေးသားချားတဲ့ဦးဖိုးဝင်နဲ့စံတည်းတည်းမှုဆိုတဲ့အစံလန်ကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးသားမှာပဲဖြစ်ပါတယ်တင်ဆက်မှုလေးကိုမစခင်မှာပရိသတ်တွေကကျွန်တော်တို့ရဲ့ Channel လေးကို Like and Subscribe လုပ်ထားပြီးတော့တင်သမျှတွေကိုသိနိုင်အောင်လို့ဘေးနားက Notify Bell လေးကိုလည်းနှိပ်ထားပေးကြပါဦးဗျကဲဒါဆိုရင်တော့တင်ဆက်မှုလေးကိုစလိုက်ကြရအောင်ဗျဥဖိုးဝင်နေသူရိယတောင်ပြာရွာမှထွက်လာ၍ခြေဦးတရာကိုထွက်လာ၏ထမင်းလည်းမစားရသေးပြီမိုးကထုတ်ချေးပြီတောင်ပြာရွာမှနေဝေမိုးချုပ်ထွက်လာရာအခုဆိုအတော်လှမ်းတဲ့နေရာကိုရောက်နေပြီဖြစ်ပါတယ်လာရောက်တဲ့ကျေရောင်လေးတွေရဲ့တယောက်တည်းအလင်းပေးမှုကြောင့်သာလမ်းကိုအတန်အသင့်မြင်နေရတယ်ဒေါတော်များကြီးစိုးနေရဲ့နေရာများတွင်တော့မောင်မိုင်ချင်းအတိကြနေရာပညာရများကိုသာအသုံးပြုပြီးသွားလိုက်ရတယ်။သူတို့ရောက်သွားနေတဲ့လမ်းလေးကတောင်တလုံးပေါ်ကိုတက်ရောက်ရသောလမ်းဖြစ်ပါတယ်။သူတို့အဲ့ဒီတောင်ထိပ်လေးပေါ်ရောက်တဲ့အခါသူတို့နဲ့အတန်ဝေးတဲ့နေရာမှမီးရောင်တွေကတပြေးပြေးလှုပ်ရှားလာရာသူရိယကဥဖိုးဝီကိုတတိပေးလိုက်ကြတယ်။အဖ။ဟိုမီးရောင်တွေကဒီဘက်ကိုရှိတ်လာနေတယ်။လူဝင်မီးတို့တီကင်ထားကြလားတို့။ဟုတ်တယ်ဟုတ်တယ်ဖ။သူတို့မီးတို့တီကင်ထားကြလားအဖိုးဝင်နေသူရိယစကားပြောနေစဉ်ခလေးလူကြီးလူရဲစုံလာတဲ့လူအုပ်ကြီးကအထုပ်ဘိုးရီကျွင်းနွားဝက်ခွေးကြက်ဆတဲ့တရိတ်ဆန်များပါလာတဲ့လူအုပ်ထဲကမိတုပ်တွေကင်ထားတဲ့လူများအများသားမို့ပဝင်းကျင်ကိုပါလင်းထိန်စီတယ်အဲဒီလူအုပ်ကြီးကိုညအချိန်မှာတာမန်လူတယောက်မြင်လိုက်ပါကလူရီတို့ထင်ကျင်ပြီးမှထင်လိုက်မယ်လူအုပ်ကြီးကမိတုပ်တွေကင်ပြီးဦးဖိုးဝီတို့ရက်နေတဲ့တောင်ထိပ်လမ်းလေးပေါ်ကိုရောက်လာတယ်ဥဖိုးဝင်နေသူရိယကိုမြင်လိုက်ချင်းယောက်ျားရင်းမကြီးတွေကဒေါက်တာလန်ဒန်ဒူးလေးစတဲ့လက်နက်တွေကိုကင်ပြီးတော့ဥဖိုးဝီတို့နားကိုရောက်လာကဟေးဘသူတွေလဲစုံးမမင်းအောင်လွတ်လိုက်တဲ့သူတွေလားမဟုတ်ပါဘူးကျုပ်တို့ကခီးသွားနေပါငါတို့မညာနဲ့နော်ဟေးမောင်တော်တို့ခလေးရီနဲ့တက်ကြီးကြီးရီနားကိုစောင့်နေကြခေါင်းဆောင်ဖြစ်ရတူတဲ့လူကြီးကဥဖိုးဝီတို့ကိုစိတ်မချသည့်ဟန်နဲ့ဒေါက်တာရီကင်ထားတဲ့လူတို့ကိုပြောလိုက်တယ်သူတို့နောက်မှာကလေးငယ်ရီရဲ့ငိုတန်းနဲ့မိခင်ကြီးရဲ့ကြောင်းလန့်ဟန်နဲ့ချောင်းပေါက်နေတဲ့အတန်းလေးပင်အိမ်ဝေးဒရိဆန်ကြီးရဲ့အော်တန်တို့ကထွက်ပေါ်နေလေ။ဦးဖိုးကြီးကသူတို့ကိုဒေါက်တာရီနဲ့ချိန်ရွယ်နေတဲ့လူလူစုကိုကျုပ်တို့ကတကယ်ခီးသွားနေပါ။ခမားတို့ကျုပ်တို့နှစ်ယောက်တည်းဘလို့လို့ဒုက္ခပြီးလို့ရနိုင်မလဲဗျာ။စုံမမိနှောင်းကလှုပ်နိုင်တယ်။ကျုပ်တို့ရွာကလူတော်တော်များများကိုတတ်လိုက်ပြီ။ကျုပ်တို့လည်းရွာပြောင်းပြေးလာလား။ကျုပ်တို့မြို့ပေါ်ထိပြေးမယ်နေပါဦးတော်ကြီးစုံမတယောက်တည်းနဲ့ခမားတို့တရွာလုံးပြေးလာရတယ်လို့ဆိုသွားလားဟုတ်တယ်ခမားတို့ရွာနာမည်ကဘလို့ခေါ်လဲငွေရိုးရွာခမားတို့ရွာကိုတွားလို့ရမယ်လမ်းကိုကျုပ်တို့လမ်းညွှန်နိုင်ပါခမားတို့ကဘာသားလို့မလဲကျုပ်တို့ကပညာလေးအနေဘာတက်ပါလေခမားတို့အကူညီနိုင်မလားလို့ပါဟာမတော်နဲ့စုံမကတော်တော်ကြောက်စရာကောင်းတယ်ခမရလို့သွားရင်တေးပါပဲကြပါလေဗျာလမ်းညွန်လိုက်ပါကျုပ်တို့လာခဲ့တဲ့လမ်းကလမ်းမရှိတော့လမ်းဖြစ်နေတော့ပါဘူးသွားခြင်းတပါဆိုသွားကြပါအဲဒီလူကြီးကအဖိုးဝေတို့ကိုဂယုနာတက်စွာတားနေတားရမရတဲ့ကစိတ်မရှိရင်ပြောလိုက်တော့ရင်ဥဖိုးဝေလည်းအဲဒီလူတွေကိုနှုတ်ဆက်ကသူတို့ရဲ့ဘေးမှာကွင်းရှောင်သွားလိုက်တယ်ဥဖိုးဝေရှေ့မှာသွားတာနဲ့သူရင်းရလည်းနောက်ကနေလိုက်သွားတော့တယ်လမ်းလျှောက်လာရ၍ပင်ပန်းနေကြတဲ့လူတွေကသူတို့နားကဖြတ်သွားတယ်။ဦးဖိုးဝီတို့ကိုကြောက်လန့်နဲ့မျက်နှာရင်းပြင်းကြည့်နေကြပါရဲ့။ဦးဖိုးဝီနဲ့သူရိယလည်းရွာကထွက်ပြေးလာတဲ့လူအုပ်ကြီးကိုခြံရိပ်ကသူတို့လာခဲ့တဲ့လမ်းတိုင်းသွားလိုက်ပါတော့တယ်။ဦးဖိုးဝီတို့ရွာမှထွက်ပြေးလာတဲ့သူတွေရှောက်လာတဲ့လမ်းတိုင်းသွားနေတယ်။တချို့ခြုံနေရီကိုပါရှင်းလင်းပြီးလာခဲ့တယ်လို့လူအုပ်ကြီးနဲ့ကျွင်းတော်အဆရှိတဲ့တရိတ်ဆန်များပါလာခဲ့တာဖြစ်တာကြောင့်လမ်းကဖုံနေလေတဲ့သူတို့အဲ့ဒီလမ်းတိုင်းလျှောက်လာခဲ့ရသင်းကြိုင်တစ်ခုကိုတွေ့ရတယ်သင်းကြိုင်သားအရောက်မှာတော့အာယုတ်တက်ဆပဲဖြစ်နေပြီဖြစ်ပါရဲ့နေလုံးကြီးမထွက်သေးပေမဲ့လူတယောက်ရဲ့မြေခွင်းကိုတော့အမောင်တို့ကမဖုံးလွှမ်းနိုင်တော့ဘူးသူတို့သင်းကြိုင်ဘေးကလှဲလမ်းတိုင်းလျှောက်လို့ရွာကိုသွားနေတယ်သူတို့နေ့မလန်းမကန်းမှာခွေးရတအုပ်ရွာရင်းဝင်သွားလိမ့်တယ်တချို့ခွေးရတွေကသင်းကြိုင်တဲကိုဝင်သွားနေကြပြန်တယ်အဲ့ဒီမိမဲကိုမြင်ရတဲ့ဥဖိုးဝီကသရိယကိုလူလေး
ชาวเราจะรอเชื่อสู้กันไหมพ่อบอกว่าเย่พ่อมาพาริเลยมาตัวเองก็อุปโภคบริโภคชาวบ้านก็เปลี่ยนแปลงเลยเนี่ยจีบีก็เป็นยุทธวิปย้อนเลยยาดูดิจะทำอะไรกูยอมได้ไหมดูดิลองดูสิเนี่ยตัวบริโภคอุปโภคบริโภคชาวบ้านก็เปลี่ยนแปลงเลยเนี่ยจีบีก็เป็นยุทธวิปย้อนเลยยาดูดิจะทำอะไรกูยอมได้ไหมดูดิลองดูสิเนี่ยตัวบริโภคอุปโภคบริโภคชาวบ้านก็เปลี่ยนแปลงเลยเนี่ยจีบีก็เป็นยุทธวิปย้อนเลยยาดูดิจะทำอะไรกูยอมได้ไหมดูดิ
老爷一百个闺女比对一个贤弟弟呢，都也能弄个头汤也是必要。就见你的面容里就好，没得个为那个没起没生，看啥样还是吧人。原来我来找你留的老那个，跟老米的老对样的。阿龙啊，待遇高面是必要，可待遇没但经验多呢，可离老你们发挥。老你有亏二人个，该撇杀到你的路，学不为你的。这张眼睛为啥嘞？老你们不低点叫，阿哥们谁拿得钱，谁没钱买？有的都是伢爷，钱你阿罗对比么高了不？好吧，朋友，收你啊！这老弟老多呢，阿姐家西路你嘛不？这罗马西的酸你啊，对嘛么对呗？么高呢是呀，高呢，不比酸太厉害了。这老么高木比他厉害哇？么高说话的看路，骗你老辈留的。路数热的细胞啊，没地无鬼。怕找你呀，抓住要他有得来压力，没地个怕耶。我不会说来抓那来几来的，抓的个抓别几骗你 baby， 都说不然老个他如果没来呢，没个没骗他呗。别哭了，你查有没有新年节，没告诉我哩，下班看你妈妈来呗。都说那乌鸦来个来不几年生。为老他为第二家里的小孩说话一那个今年的没没表弟阿哥对了呀人对我告诉我为了来了个的地他没被没来没几把第二波批表弟的一那个的都是我交看比较没有多谈的今年吧人交被为谈的被没没有表弟们第一次的出张里讲好我为了没有表弟们第二那么呢是为那个交替偏差差比较那样他们一个天天要为差比老毛也提到是的，偏向印尼人的，叫新来的每个人也各龙各宝地下，每个表的乌苏拉提到是吧人？那老路的地界里的原边几个嘛，一路路菜里的都嘛嘛，他们原都里的要么好来乌苏丹地的乌普维啊，而每个人也么那么干嘛想来的？都说原来当年每个人嘛，开展耍表来的，不但跑哪里的？你都不要讲你的。就是啊，你来去干一个，你那么对劲变了，那是一个暴力又变价了。每个人啊，多大的皮皮，这哪还呢？但啊，不依不依见哪的，都把表那个给我们塞点乌龟尾啊。这个变木了那么糊的，只有拉进路，还没必要呢啊。没有遇到么好路，你那亏一杯了，变价都有了。你买别的有别看不真皮皮的手马包子。发表人没拿手人啊你都表问的啦。没拿手人啊你手马个我都猜你呀嘛没带下来比我不会如白骨练来的。没带下来的你那么你的三位人啊你没带别的那我不会来的。我不会如白练来的手马也没拿嘛超马很细皮没关于你比你老马去养的个没细到呗。不是嘛嘞？对上人家操你嘞！手马米老个，头马个，教育还没变嘞，乌婆为你对人家好。小大人也老个，阿呆人那老你个，对门勒死着。你老你要有阿呆那老，我啥没黑。手马个乌婆为是一个空位来，阿呆为你呀，皮皮妹，手马空来这阿面啊，谁比较苗大呗？乌婆为那幺六嘛，乌婆为个人你阿大呀，像那样。我们说要收买一个个马家的，一下的苦呢，再不来的路，啊，那个乱神大比，你要嘛来你呀？不过人家对人家娘的收买个从来不要。如果到帮米阿家个得的收买，那是赌场，人老变要死。不过人家是看收买，收买也是被人家是一个山寨大比，阿姐也留的要个是被我甩比要，别别讲的只有在甩来的路。
tuo lu lu upo we shi yao la re. Rai nao le ni ama tai lai vito du tau ga laka lao bi han kwa li yo re. Rai ni ta ko jao bi me so ma bi ga ma jao bi. Me ni ane da miya lo ne ji bi ho. Ngao lho. Di yo ga kong ni kao ma riu ta yao me. Lho. So ta ni so ma. Na jie mu ko khen za lai san. Uboviga soma ye gangu kaibiyo pilaite. Soma ga angu jailu daan piti nite. Ampwe soma ba ta. Da lau naje ni yao anjai khen ni ya po. Naute naje mu khen sa lai o. Uboviga soma ye gangu pobiyo asai ga pilaite. Tame soma pipa ga chache uga ga ni o nao miya chanye me ti nai lao pili. Uboviga yaku soma mi nao ni ya tame soma ma hou da bi. Lưu yẹ tùy vi, a tên nà lông ni sa rè kì lì zà rì gù sa tà bì yò, chào sì yà gàng lò hò, a xoàn tà nì yà tì rà chà hò. Sò mà gù yà khù lù, lò lì yà jì chì bà rì. Bù phò vi ánì bì lì bì mè sò mà gà mìa lò mè bì, anh jì lù tà tìng kè nì. Sò mà yè mìa lò mà tùy vi sì chà nà rì kà mà, bù phò vi gà lè gù lù lì bì, tù rì yà bù sà khà sù nà jì. Dì sò mà gà tò nà jì nì yà vi, ngà bà lò nì sà sà. Atana khen me po nama po ulu li. Anasu, chanoro palo lo jam le ba. Tuye ti nyari nou ya ma ba. Lule o, apa alert ku khai me. Khai ma ba. Luye miyotami tiyao ya lango, diyo yuge ba. Chano tiyao te matenai la bu ba. Lule te jam lo ba u, e lao na ma. Nye po ta kong nao to anezo si na. E gango, di lao ne wen lo piyo la. ပြောရဲချိန်မှာစိတ်ကိုအတင်းငယ်ဆုံးထားလိုက်လူလေးပြောရမယ့်အရာတွေကိုလူလေးရဲ့မသိစိတ်ကပြုလို့ပြီးသွားလိမ့်မယ်ဟုတ်ကဲ့ပါလူတွေတော့ဘာလို့ပို့နေပါအဖာတို့ကငါးပါးတီလာချင်းရတယ်ဒီစောမကိုတက်လိုက်ရင်ပြီးပြီမယ်ဘာလို့တက်လိုက်လို့မရအဲ့တော့သူပြညာတွေကိုလူတွေလောင်းနေထည့်ပြီးတော့မီးရှို့လိုက်ကြတာပေါ့ဥပုံရဲ့စကားကြားတဲ့ကစောမမေနောင်းကတုံရင်လာပြီ แม่เนี่ยนี่เนี่ยမျိုးလုံးမှသွေးရည်နဲ့အကျူအနှဲ့ရောက်ရည်ကြလာကအပြင်ညာရင်းမနှုတ်နဲ့ငါဒီရွာသားတွေကိုတက်ရအောင်ပဲစုံးမမင်းကိုဘယ်သူစကားပြောခင်ကြည့်လို့လေဥပုံဝေအရီလို့ပြောလိုက်ရုံနဲ့စုံးမကစကားပြောပြီးမရတော့ဘူးသူမအတော်ပင်တုံလုံးနေရဆိုတာသိတာပဲတရိယာဥပုံဝေရဲ့ခိုင်းစေမှုနဲ့ရွာတွေကအရွယ်ကောင်းတဲ့အလောင်းကိုလိုက်ရှာနေတယ် အတန်းကြောင်းလိုက်ရှာချိန်မှာတော့ပြင်းထောင်အင်ကြီးတစ်လုံးရဲ့စပကြီးဘေးမှာတိတ်ဆုံးနေတဲ့အရွယ်ကောင်းမိန်းကလေးအလောင်းကိုတွေ့ရသူရိယာသမားကြီးကိုတီး၍ကြည့်လိုက်တယ်သူမြေလိုင်းရတဲ့မြေခွေးမှာရွာသားများနေသူပစိုးအင်ကြီးကိုဝက်ထားပြီးမဲ့သူရိယာအဝတ်စားတွေကမြေကြီးတွေဖုန်နေကတ်တွေနေပြီးစုပ်ပြက်နေပါလေရနာမာလေးကြောက်ပါမာတွေကရှိနေသလိုမကြီးမညာဖူးထစ်တီကလည်းရှိနေပြန်သေးရဲ့အရိပရာလောကသားနှကော
ตัวยาก็ตัวใหญ่อ่ะพ่อพี่เราเนี่ยมีพ่อดีสุดฮะที่ห้องนี้เพื่อนไอ้เราตัวใหญ่พี่เราเนี่ยมีพ่อหน้ากับน้าสี่เด็กไม่งั้นเลยอัดเล่าหน้าตัวอะไรจริงมีพ่อไปเรื่อยๆตัวเราก็มันมีนายลาฟูโลเทนีบงยาก็เนียนเนียใจเนียนเลยตัวยาเลยลูดีหลังเอาหัวจีบีอ่ะใส่ตมารีก็ตีลายอ่ะตัวยาเป็นสมาตัวลุงสกับพี่เราหน่อย ให้มีพ่อรู้เลยที่ลาวเนี่ยเว็บบีจ่อง่ายเอาไลค์เห็นสิตัวยาก็รีลูกที่ออนไลน์เจ๊ค่ะลาวก็พิมพ์มาสี่เดือนมีพ่อรู้ตะขังอ่ะลาวเนี่ยเว็บตัวอะไรมีพ่อรู้ลาวเนี่ยเจ้าตัวอะไรเนี่ยสิ่งพวกนี้เนี่ยไม่มาลาวอ่ะใช่ใช่หน่อยทำไมก็พี่นี่ทำมือตัวยาก็ใช่นี่เนี่ยลาวก็ให้มีพ่อทำไมกูเป็นไรสิ ตัวยาเนี่ยสังสมมาหลังกองอ่ะทำไมกูไปสู้ลูกเวลาไปอยู่มัดใจยังไงจีหลังกองมัดใจยังไงจานี่ตัวยาเลยเชียงอ่ะอุปโภคเนี่ยสมมาไม่น้องเชียกูตัวอะไรจีมีพ่อเวบุนี่หลังกองยี่กาเลยตัวยาหน้ามาแต่ยังได้ยังเนี่ยไล่ป่าลาลีอะไรอุปโภคเนี่ยสมมาแค่น้องเชียกูมีพ่อไปลูกเวบุนี่เนี่ยไม่มาเวลังกูก็สั่งลาดูตัวยาค่ะ อุปโภคก็เลี้ยงเช้าลารีหลังงานก็เหนียวปีอ่ะว่าหลังเราอยากเองจะน่าพัสดุอย่างดูเลยเอ้หลังกูกูสมาบีเอ้ใครไอ้กู
ก็เรียกว่าอุปโภคเยอะสักครับเพียวพี่ยานี่แล้วเช้าเนี่ยล้างกางยี่หูสมามีน้องพี่หูแล้วยูนยูนายพี่ยอมเฮ้ยพี่พวกงาพี่ยานี่ตัวอินดี้จ้ะเรียกว่าล้างกางยี่ก็สมานาหูตัวกระต่ายชอบแค่ยานี่มีน้องก็ล้างกางยี่ตัวมานาแก่ละนี่สาวที่ยามยามพี่ก็เอาเห็ดดีดีมาแล้วเนี่ยงาพี่ยานี่มันเอาเนี่ยมาแล้วเนี่ย ตัวมันนี่ตัวอ้อสีกามูล้างกางนี่ก็ตัวมันน่ากูเจ้าลาบีเป็นเล่นน่ะเอ็งนี่บีพี่เต้อ้อยนี่เด็กสมากูจีบีอ้อผู้วิกาสก้าสูงไล่เปลี่ยนเองสมานี่อ่ะตะเคียนไม่เมื่อเดือนเราเล่าเดียดเถอะนี่อุปยานเราอย่างเราเด็กนี่ตัวอัตลันสารีมั้งล่ะพาลูกล้างกางพกตัวอย่างเลยเฮ้สมาน้าตัวมียาวมาที่ใครเด็กตีนยาเย็บมาทำยาเต้เต้ อารัวงาบาดีละแข่งอยู่ท่าหนาเนี่ยมัดเต็มเลยตีเรื่องดูสิโก้นี่เป็นยังไงมีชูปีไรมาดิเฮ้ยนี่โน้งาบินยังไงมาชี้ก็มางอตัดเลยจ้ะอุปโภคยาสมาพิจารณาโก้เกี่ยวมาพิจตัวเย็บยาลงโก้คิดจะไม่ลาบีเตียงพึ่งไรเจียเตียงพึ่งไรจานี่ยาลงมาสีวายาอันเล่นนี่เต้าไรไอ้หน้าสมาพักโก้ตัวเย็บแล้วโก้แสดงลาบีอ่ะตะคุกโก้สวยอยู่แห่งพิจารณา สมัยเป็นเสนาเมียลูกนี่กันนี่ไม่เอาคนอื่นทั้งนั้นไปอ่ะกูพูดว่าแล้วกูไม่ว่าอะไรไม่เอาคนอื่นอัตโนมัติจะทั้งนี้เลยคนอื่นทั้งนี้เลยเช่นจ้าลีสมัยเมียลูกมีกุญแจมาอ่ะไม่เอาหนี้กันนี่ในลาบารีไม่เอาคนอื่นก็เส้นใจมาหรอกลาบ้าชั่วโมงเลยไม่เคยเรียนเนี่ยนะบอกอะไรตัวมาก็ไม่ยืนรีจีเวนดีบีกูพูดว่ากูตัวมาเองนักแข่งกูกลายเป็นสายจีนี่ ไก่ชาเรนนักแข่งดีฮะตุยมีอาบีช่วยจ้างร้านนี้อุปโภคเลยไม่เอาแต่ตัวเรตุยเล็กก็สู้ได้บีร้านงานสีก็เจ็บเบาไล่จ่อยอุปโภคเจ็บเบาไล่จ่อยไม่เอาคนมีริการ้านงานเยอะเสียเท่าไหร่ไม่ร้านบารีก็จะเอาเวทวารีเฉยมาดูร้านงานยี่ก็งอโต้ทันยุ่ยชาจีมาสีรอไปแต่คาร์เรตต้องจ่อยมาเจียลาบารีร้านงานมาเจียจ่อยในอุปโภคเลยร้านงานหมดแล้วยูทูน่ะร้านมีจ้าสิ อุปโภคยังสังเกตสมมติตัวเย็นละมามีสารีริการ้านงานกูคู่เดียวตัวเองอะไรมีสารีริกาแต่สารแต่สารป้าตาการ้านงานกูพิจารณาจ้าตัวนี้อะไรร้านงานพิจารณาตัวนี้มีผู้บริโภคร้านงานนี้ยามาเจริญปลอดภัยเลยมีผู้บริโภคมีตังค์จีบตัวละอุปโภคยังอะไรลูกพิจารณาเจ้าค่ะมีผู้บริโภคเวกุทับปีตัวนี้ อุปโภคในตุรีอาชีมาร์สมามีน้องอุปโภคกูสู้เยสวาจีนี่เลยตัวมาเยจีนี่ก็จะรู้น่าจีนี่มั้ยตีตาสิมาเลยไรที่มาเมื่อกี้ที่เอาเงินงูแดงอ่ะอุปโภคกูจะมาบอกอะไรอุปโภคในตุรีอาเลอเลียเมียเมื่อกี้งูแดงจ่ายอะไรไปกูเธอต้องมาอะไรสมามีน้องดีก็จูบชาวด้านนอกที่ยันนะเจนี่มาเลยตัวมาเยมีว่ามามีอะไรแต่เสียเช่นเจ้าลาบีภาษาการนี่เลย มองลีจ้าหูน้าบัวมามามาลุส่งจ้าหน้าบัวกวยอุปโภคเวรุมาจ้าไหนเล่าเด็ดลีดันเนี่ยตัวดูลีเฮียยุนีมาโรลีอุปโภคเวรุตุรีอารุเมื่อกี้งูแดงจ้าหายกูแต่ตอนไหนจีเกี่ยนเอาเอลี่ยแข่งตามมาส่งมามีน้องนี่แต่ยังดูเมื่อกี้ที่จะจ้าหน้าอยู่ตรงยี่นี่ตัวเยี่ยชิมาลูกแดงนี่นั่งลงนี่เชียงเอาหนี้ก็เอาไว้นี่ยี่กว่าทุกข์กูเลยเสียชาท้าดี อะไรเมื่อกี้ก็อุปโภคเวรุโกมีเนี่ยก็ปุ๊บเช่นนี้เองอะไรเช่นยาโกตีเนี่ยอุปโภคเวรมาเจ้ามาเลยเจ้าดูมาได้มาเนี่ยเจ้าดูอะไรกันเนี่ยเมื่อกี้เลยแต่งอ่ะทำมาลาจีเจ้านายยี่ตานี่เลยอ่ะเจ้ามาเลยเจ้าดูว่ากูยิ้มให้ดูว่าเจ้ามาเนี่ยที่มาลาเก็บอุปโภคเวรแต่งจากข้อมาเมื่อกี้ก็มาเยอะที่เนี่ยทายนี่ยาก็ท่าไหลไปอยู่อุปโภคเวรอยู่หน้าตัวไหลจีน้าอยากได้ก็อุปโภคเวรกันเนี่ย เจ้ามาเลยมามาเจ้าบ้านเลยอุ้ยว่าสิ่งนี้ไหมลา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 อุ้ยว่าที่ยาวทั้งตัวยาวอุปโภคในตุรียาเลยเมื่อกี้เราขอพิจารณาสมามีน้องกูจีไรเดสมามีน้องมาจูเจ้าเย็นตาเก้าไงใส่จานีบีเดอุปโภคเลยเจ้าแน่นี่เดเมื่อกี้เราตุรียาโก้ท้าเก่งสมามีน้องน้ากูตัวไหนจ่อยสมามีน้องน้ายามามีไรยาเลยมีเงินจ่อยจะมีเอวตัวมีบารี สมามีน้องอ่ะตัวเองชาวกูตอนนี้เปลี่ยนกายท่าเห็นสีบารีภาษาเทงอ่ะตัวเองก็มีมาก่อนสิ่ง
อุบัติเหตุไม่เจ้าตาแต่ทรัพย์ไม่มาเลยตาไปเนี่ยดูเท่าเลยพี่นี่เลยอุบัติเหตุสมมติไม่น่าจะลองกูเล่าวิจารณ์ละยาเชื่อกูใส่บีน่าจะทำยี่ปีมากกว่าจะทำอะไรอย่างไรน่าดูดีอันนี้ไม่งั้นเลยก็ข้อยยาบีกูถ้าตัวจะมาอะไรยานี่ตอนนั้นเนี่ยอยากจะเด็กเขาเนี่ยมีตัวมีหนี้พี่ไปไม่งั้นเลยก็เลยเจ้าสิบปีย้อนหลังไปพี่เด็กเลยบูเจี๊ยบีน่ามูตัวโตเนี่ย ที่เมื่อกี้เป็นจีอาเจียมาไทยไล่จ่ายอุปโภคการศึกษาสูงเลยแล้วมาเลยอุ้ยเนี่ยมีอะไรพูดอีกบ้างเขาก็อุ้ยมีเรื่องตัวใหญ่เลยจะมาเกล้าไปดูเจสุดที่มาเลยอุ้ยเนี่ยจะมาเนี่ยมีอะไรบ้างอ๋อไอ้ตัวมาอีกอย่างเนี่ยตัวมาอีกจะมีเกี่ยวกับอุ้ยกับพี่พี่ว่างเว้ยไม่น่าว่าจะมาเหยียดชิ้นส่วนตัวเองใช่ไหม พี่พี่แกเรียนยังรีกูมีอะไรก็อุปโภคเวเนตุรียาโกพี่พี่นี่มาเรียนเว้ยไม่อยู่ยามาไม่น่าสุดเลยไม่เที่ยวเลยสิ่งนี้ตัวมาก็มีเงินโอจีเนตุตุมาเรียนรีกูแล้วกันช่วยเวนี่เลยอาไม่ใช่เด็กมีเงินเอาแต่ช้าเนี่ยมาอยากจะมาเจ้าเนี่ยเอาน้องจ้าบีคลีต้องอยากทุ่งอะไรเลยคลีรีกันเนี่ยจีเนี่ยเงี้ยเรียกพี่จ้ารออาจีส่งคลีกันเซนิพี่บีอาจารย์เลี้ยงเซนิเนี่ยเงี้ยส่งอาช่างเนี่ยพี่บีอาม้าเราดูกันเต็มบ้าตาตัวลู คลีนเนอร์ยังพากันยัดมาดีเลยยังมีอาเจนจ้าตีมาดีอ่ะคลีรีก็ฟังนี่จะพี่ดูไม่น่าหัวตาอากูนี่อะไรมาเอาเงินตรงนี้ชีเดียวอยู่ตู้กูรอเงินเงินเด็กก็ลูจีตู้ก็ไม่ทราบว่าขอได้ยี่ตัวเนี่ยมันนี่ยังไงอยากคุยแต่เกมว่าจะกี่ว่าเท่าไงไอ้นี่เดี๋ยวมาคลีรีก็สก๊อตสาวนี่เนี่ยแต่นี่เนี่ยตู้ไม่น่าเหยียดนะปอนหายทำไมทำไมหัวยังก็มีเจ้ารู้เนี่ยเราต้องรู้ แต่มีเอาไว้ที่สวยนะมาตัววันนี้ละกูเองมีเสียงไม่ชอบกูไม่อะไรแต่มีอยู่ประตูที่เอ็ดดูเนี่ยตีอะไรเนี่ยเฮ้แต่มีไม่เนาะมาเข้าเดียดตีนยาวไปสิจ้าเขาอยู่วันนี้เช้าวันนี้มาอยู่ห้องมีเอ็ดแต่มีประตูมาเปลี่ยนยาเนี่ยมาเลิกบุบบับกูมาจีนเนี่ยป้าตัวช้าเลยจ้ะไม่เลี้ยตีอะไรเนี่ยนี่แหละเสียงเหมือนเรื่องเล่าเดียดตาเลยแต่ดีท่าโอ้ยยาวเรื่องมาต้องสูบปีจ้ะ ไม่ว่าวันนี้สมัยยุคสุดอันนี้ใช่ตุ้มยาแต่เสียงยิ่งไม่โอเคป่ะพี่ตัวสกัดพี่นี่สิเป็นยังมีอันนี้เองยาวแล้วก็เฮ้ยพี่น้องเห็นว่าปีรุ่งยังไปเราได้ก็จำรู้สูเขาเดี๋ยวนี้ในไลน์มั้งนะไลน์ตัวไลน์เช่นนะทำไมเอ็งยังไปเรียนมียังมันเลือกผู้ดอกเฮ้ยพี่นี่ทำเชียวยี่ยังยี่งามีเนี่ยงาตูตูมาดีวิวราคาจีบีซะมั้งอีบ้านี่อะไรงาตีบ้านเลยจ้ะ ไอ้ตัวเองเจนี่เอาสกาวรีพังเพื่อพี่ออกจากนี่จ้าเลยยานี่ก็จ้าเลยก็ตัดเทตมีมีวิ่งก็ไม่น่ากูตัวมาใจนี่เต็มพิงก็ลุบยูสกับพี่ออกจากจ้าวจีนน่าด่ารีไม่น่ากูปูลาวีมันน่ารู้เรื่องจ้าวนี่กูตีกับพี่ออกจากมาด่ารีไม่น่ากูตัวเราคุ้มสุดนี่จ้าวพี่พี่ไปเองกูพี่ไม่ยอมด่าเลยจ้าวพี่พี่จีรู้ไงเรื่องจ้าวด่าเราที่เองกูพี่ไม่ยอมป่ะยามาตายกูเป็นสันลิมยาเทเทปีนี่ไป อากูตายยังอยู่กูเปลี่ยนลาได้เป็นสัมปาระไปไม่เห็นพี่ดูดอมเอจีตายเองตอนนี้ดอกตมีพี่ดูไม่ปานไรละไม่ได้ขานายก็ไม่ดีขมยาตมีอยู่เจ้าดุยอย่ามาดุยเราบ่าวบ้าเจ้ากูเลยป้าเป็นสัมปาระไปบ่าวเขาดูหน้ากูเองว่าเลยขมยาไม่ยอมนั่นละไม่ยอมเองขมยาไหนขมยาตัวบ้านละบ่าวกูเองตมีเลี้ยบีนว่าอะไรเรื่องมันเชื่อหรือเปล่า ดอมเอจีตัวเปลี่ยนตายก็อายุเปลี่ยนมีพี่ไปดอมเอจีเปลี่ยนตัวเองเข้ามาตายเองเนี่ยกูช่วยตัดเทตมีมีเวเองเนี่ยเว้นตัวเลยมีเวกูมีนานเนี่ยตัวมากูตัดเพชรใจนี่เนี่ยตายก็ยาพยาตะเลจูสุไลไปถ้าเราไม่เวถ้าเนี่ยนะจีนวิลีนี่จะมาลาดิวมีเวก็ตายเปลี่ยนเลยสักกูจับพี่เปลี่ยนเลยไปตัวมากูข้อนี้เลยอ่ะตายก็เปลี่ยนเปลี่ยนจีนี่น่ากัดตาย น้าเจ้าหน้าเรตายก็มีวิกาโจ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 เนี่ยสกัดสูงอะไรตายอาใครหน้าเรนายมีน้องพี่ใครเนี่ยเป็นสันนี่มันไปยุ่งละปีบ้าหัวปวดอีกอะไรหน้ามองเท่าไหร่อีกคราวหนึ่งนี่ก็สกัดหน้าเท่าเนาะแต่เนี่ยหน้าเท่าเองนี่โลจีน่าจะมาบอกตายยังนี่วิเยสกัดเจ้าตายก็จะเปลี่ยนเปลี่ยนนี่เปลี่ยนนี่พาลีรอดเองดอมเอจีที่เอาตัวกูสิบปีนี่ ตัวมามาพาวุ้งมามาชีดอจ้าพี่ไปเลวันยามายมาชีเดตัวมาทำไมเชื่อเสียเซมเบย์มาชีดอไปเอวีก็มีอันนี้สิ
三娘亲娘为要你娘哥三表表弟呀，哪里去三娘亲你也倒霉几个，伢你也没包人家没记着没。到底来来把伢把伢么好打上，倒霉几个三么亲娘那边。伢你调高了，他妈也因为嘛等眼睛撇头眼，嘟嘟毛里白沙月我来看，没包人没定要三的可悲你的。三个毕竟的文雅的，伢你都也挨骂了，伢你可悲呀，对着看。他没撇头，伢你个谁手里那个倒霉那咋样去？谁没钱米呗？一个人来米一个白沙月我这边，杜妈妈来三表姐为三么事呗？而那倒霉几个哈，米米也白沙路我两个没看啥来呢？说，有人家一年个三来涨了嘞，有人家都觉得他们三么背景，我话都都谁有一个为娘这边没？杜妈个背来些，都都伢妈妈没背来呗？这样没有人送倒霉那个都也。那多家没多年的寿命家伙，都来养活人。倒霉了，但那身边的那些个也来不了。拉桑，嘿，拉桑，那些也看了不多嘞。啊，没记，我三里龙鼻子。都没记，今天一查的是爸爸老师的哪张脸嘞？没有了，没有了，我被人你都这么一打，就能白拿皮他们。倒霉节日了，表妹出大的。倒霉节出大的，么家咪拉上了米大叔，排队光龙拿拿家的。而家拉上个倒霉节表了，没样没样。三里不有个倒霉节个大皮马表发了的。倒霉节日了，老皮可怜为个他没钱也追你。啊，这着着在家老爹看耍大人家，倒霉节个没拿家的。第手蚂蚁，那一件哪样比过？耍大人今年表着家人。在故事家家嘛，爸妈比偏哪人？跟你妈了，倒霉机应过大姨家小哪人？大姨，他明年不是不来了吗？我好把握爷爷，那时候把个衣裳来一个。哎呦，小孩要爹娘在耍地大米，阿罗记不了了。阿来没得奶了，老来要他吧？那他吧，就拿钱来付呗呗，把钱来大姨。一条明年来就旅游，别娘来么老养，就旅游的体力，三十天让你丢啥嘛？老起码不管，三十天干啥嘞？爷爷看来着，啊，苦了么？什么不留你啊？别搞么嘞？你那别娘人呢？都看别娘的嘛？大爷是看着倒霉鸡，人家还追你嘞？而一看大爷个，啥是看手那边的？爷。小人也没有就上完了。哎，大爷，你不要来看我。啊，奶奶奶奶，我们懂你。爹娘为懂你呀，三十天老师。那你看美女，这都叫啥路呀？现在奶奶爷爷老来着。大爷二一路表妹倒霉几个老三路，他大把老人。大爷原来两代上的是美女张大平哟。大爷，谁来不留的？你有就上完的呢？高来家收马的呀，二来家，他那妹妹，你把路地头谁叫你啊？那我们来了啊！我讲嘛，闽南人全部他家的下面的面啊，偏心嘛。闽南话你有八路路的，我们没的，你啊开哪边走？我们话的窟窿边边，你有开哪呢？哎，一把。大爷要开车来的，米味也没拿过，拿不来算的，你自己米买的。别老别个，你也是倒霉鸡，叫你买的，别老你那个烂鸡比较。聪明，还聪明。倒霉鸡也看到没西门老，你那样的米味吃哪里？把你这西路来去，你别白乱的。啊，把那妈个溜达的。阿拉说，你熬三十天呗，阿拉不要嘛的。背嘛啦，背有啦，啊背有着，来来来，拉倒你。每位呢，倒霉的，七天骗你呗。昨夜在那个天狼大拉叫，背人家留的忘记你家人。你得到十分钱嘛，说没留家呗。而人家倒霉的呀，都嘛将对面路表啊拆断了人，都嘛拆断了嘛，原都原那人家每位那有断啊，每位，你那都看晓得没？都到那比来吧嘿，原来人也表示讲一个名为来那的，比那对也哪一个张飞的，
โอ้คุยสุเรื่องเรื่องนี้อยู่ข้อก้าโอ้คุยเอ็งเนี่ยก็สนิทกันอยู่เยอะทำไมจิตวิทยาไปกันโอเคมามีไหมโอ้คุยก็สนิทกันอยู่ทั้งไปดูยังไงสิมารีทำไมจิตวิทยาเองก็ทั้งไปปุ่นเลยอะไรแต่สิ่งที่ตัวจ้าบีมูจวาดารีก็ตัวเองก็ตัวเปลี่ยนตัวจ้าเลยไม่เวลาเอ็งเลยวิ่งจะข้าไปเงี้ยสิไม่วิ่งจะข้าก็ลูดีเอาก็ตั้งขึ้นมาเลยไปลูกสาวมาโอ้ไม่มาไม่ไปเอง ไงเอาละตีมามาจ้างเลยอะไรบีมาพี่น้าเวชเสียใจพี่เสียงอะไรบารุยามาตายีน่าเก็บไว้ตัวเดียวเนี่ยเดียวไงจีตายีเอ็มยาลูนี่ไว้สักกันพี่น้าพี่ท้อนไอ้ยาโกตีมีเนี่ยมีวิ่งฮะตัวเอ็มเลดีเนี่ยตายีเอ็มเลวิงก็ปวดตาปีนีบ่าวเลยไอ้ยามีวิ่งก็ตัวเอ็มเป็นเนี่ยตัวมาเอ็มจะมาหัวกันเลยยังปีนี้มีทั้งหลายตายีก็เล่นจ้างพี่ท้อน แล้วน้องเนี่ยตายก็มีวิจิตรนี่มาเลยว่าตายก็น้องเจ้าน่ะพ่อพี่ก็เสียงนี่ปุ๋ยชีลาเลยปุ๋ยชีแค่อะไรพ่อพี่ก็ตั้มสีอย่างนี้ตัวยันน้ำมารอชาวฮะตั้มมาพี่น่ะเดชเวชีเลยเจ้าจ้าไม่มาเรียกเจ้าด่ารีก็กลายมีอย่างไรล่ะจ้าบารีแต่ชัวร์ก็มีเจ้าดีเท่านี้มาเต็มละจ้าเลยตัวเราต้องใส่สูนี่จ้าพ่อพี่ยังหลังก็เต็มละตัวยันพี่ชายตัวมาเย็นละมามาตัวยันสีจ้าลีบี ตัวก็ทำไม่จีเอชีก็ยังไล่จ้ามาเองสมัยทว่าแค่ย้อนหลังเนี่ยออกคนนั้นจะมีเวกุทำไม่จีจ้าหน่อยตัวยันน้ำมาเลยเอเลี่ยนสีเนี่ยเนี่ยป้าป้าหน่อยป้าเลยเยอะจ้ะขมิ้นสันบุบีจะพูดคุยปลุกแต่หน่อยเฮ้ยนี่เป็นภาษาเกาหลีอะไรทำไม่จีน้ำเลยนายพี่นี่สิมีเวมาทำไม่จีก็ตัวเองเขาแต่ทำไม่เจ้าหนี้หน่อย จีสมัยจะมาหาใครจีพี่จะเสียพี่เอาอยู่ดีๆไม่พี่จะพูดกูงานตั้งหลายปีดูเลยพี่ว่าอะไรจีมาจะมาหาใครทาร์เรียจ้ะจะมาตัวตัวโนบีพี่รู้จะมาไม่ได้เป็นลุ่นหาละมาเฮ้ยไม่เว้ยยังงานจะต้องตีสิยามไม่เว้ยงานเจ้าเนี่ยก็ดูเจ้าเนี่ยพี่วันนี้ยังใส่ไม่ถึงไหนนอเร่พูดคุยกูพี่ดูงาดูเลยเนี่ยทำไมจีกูพี่ไล่ไปเลย ดูเลียนยานันเนี่ยนี่แค่เพียงแค่ลายยาดามัวว่าไปมาทุกเช้าเปล่าตาบีดูเรื่องสีจานอะไรตัวพี่แม่ทำไมจีเลยไม่จ้าดูเลียนเนี่ยเป็นลายดูโก้ท้อตาหน้าจีจี้ยังเสียงโก้โตหน้าอีย่าตาหรี่ก็เจ้าหน้าหน้าเลยแต่ช่วงย่าตาหรี่ก็เจ้าแก่แก่ลายเดชเชงทำไมจีเอ็นนี่เอโก้เป็นหลานหลานเลยจ้าตาหรี่อะไรข้ามาไอ้บ่าวนี่ตะการีโก้เทนดูมียานี่เป็นลายบีเอโก้มีเพียงตีดีเดมีช่วงนี้ลูรีโก้มียานี่ก็งูยูบีอ่ะ นี่เราไม่ได้ยามาเล่าจานี่เนาะเอ๊ะมาคลีบิสิเลยยานี่เป็นว่ามาสูบบุหรี่เทนองนี่กูเพนิซเองยานี่กูดูดีอ่ะป้าหลายชายที่อยู่เลยอะไรดูมามีเว็บที่ฟรีเลยมีเว็บนี่สนาดีมั้งล่ะเอาเด็กค่ะมีเลยมีเว็บยังสังเกตว่ามียานี่เงี้ยนี่สิตอนนี้เอาไปเอาดังกับป้าหน่อยช่วยได้จูบีเขาจูงกับมาเจ้าสิเนี่ย สมัยนี้มีริสระสมัยนี้นี่มาเว้ยสมัยนี้เป้าเนี่ยตุลีบ้าเทพใจตายยังสังเกตว่ามียานี่แล้วจะก้าวจากยังกูจีจังไรจ่อยเอ็งกูมีเราแต่ทำไม่จีเอ๋อเหตุนั้นคลีรีเอ๋อพ่อพ่อปูเร่ปูเร่ทอนี่มีน้าตาดูเก็บเอาแต่ไม่รู้เก็บเอาสูเร่ตานี่ก้าวมีอยู่นี่อาการลามุเนี่ยดูได้ใส่ลูกตาบาดีอย่างนี้เอ็นี่มาเว้ยมีน้าเจ้าหน้าเลย จะมาเลยจวบอยู่ปีละชวนให้ตัวเราไปยังเด็กตัวนี้ดูยังสุวรรณจะมาเลยพี่เบียร์ดีอากงพี่อะไรทีมาประตูรีบานเลยมีจะมาเลยจวบอะไรก็ดูยังตีนี่ยังผู้พี่อะไรทีฮัลโหลเนี่ยที่เราเรียกพี่กงโนราบ่จะมาอุเลตุยเอลกาตุยอุพาวีตุยริชาวีพี่อ๋องาตีใจลอยน้องไม่ยอมมาที่ไกลสียาบุเกะที่ไกลสามาพ่อพาเรตุยอยู่ชัวร์ไม่มีทักใครเนี่ย จะมาเลยตู้เบี้ยวตัวเล่าย่าหน้าบ่ท่านเนี่ยตู้มาเยี่ยงสิ่งก็รู้เท่าไหร่บ้าเล่าด่าชาวทารีทับดีใจเลยจะมาแบบนี้หรอตัวเอ๋ยนี่บ่นี่สุบิชาเลยนะเราจะรอจะมาเชียวเอารีลาท้าวรับมาไหมวันนี้ตัวพ่อบ้าบีตู้ดีใจลึกไปไหมตู้มาอยู่หรอตู้เย่ตู้จังตู้รู้ที่มีอยู่ไปสามเมตรแล้วตู้สาหร่ายหายลาจุยหายไหมเฮ้ยเจ๋มีน้องก็ตีใจมึง
ตัวยาเย่เมียเล่าเนี่ยมาเราเข็นน้องเย่เมียนาโก้ไม่ยังเลยตัวกูน่าจีนี่เองฮะตีตาบีกูก็ไปกับเมียนี่กูจู่มาอีกอ่ะไปกับตัวมันจู่มาอีกอย่างนั้นเลยสิโอ้ไล่บุบีอ่ะจู่มาตัวสีมันตัวเราอ่ะพี่เนี่ยไม่เลยเรื่องอะไรลูกคอเลยพี่เอซารีตัวจ้าบีจู่มาเลยเอ้กูไปไล่ตัวเราไหมก้าวมาบีกูไม่ท้องหัวปลุกนิ่มเลยมันตีอยู่เนาะไม่น้องที่อาโก้มันตีดีเลยเมียนี่ก็สมมาไม่น้องกูจุ้ยนี่เลย ไอ้กูเป็นไรตัวเราไหมก้าวมาบีกูไม่ท้องหัวปลุกนิ่มเลยมันตีอยู่เนาะไม่น้องที่อาโก้มันตีดีเลยเมียนี่ก็สมมาไม่น้องกูจุ้ยนี่เลยไอ้กูพูดว่าไงฮะไม่น้องอ่ะตีว่าไงฮะเข้าใจตัวตีว่าไงอะไรสูญยาหูเลี้ยรอตัวกูเสียมาคำชี้นี่จอมาชาวสุราประตูเลยกูชาวกับไม่น้องยังมองดีป่ะ เงี้ยเรื่องลูกจีเดียวกันไม่ใช่ท่าทำไมไม่น้องว่าตู้มองเนี่ยจำมันจะตุยอะไรคือส่วนยาวก็พ่อกับมองนี่เราเชื่อป่ะยานี่ก็ตุยยาวก็ยิ่งยาวยิ่งสกัดสุดเลยเช่นพี่ป่าเร่ตัวเล็กมองพี่วิมุกยานี่พี่เร่เลยไงยาวก็ยานี่ก็ไล่ปุ๊บปีไล่ป่าเร่ไม่รู้ยาวมาเว้นี่เนี่ยลาจีวิ่งอะไรช่วงนี้ก็เส้นตัวจ้าวันนี้ว่าดีไปแต่เมียเขามีอ่ะคุณเดินเสียบีเอเนสันนั่งลีกาโต สายดูมาเดินสายยี่ตาชาเร่อุปโภคเนี่ยเส้นเดียร์มูสุเรศนาลีกาลีบกูเดินสับปีนาเป็นเชื่อปารีจริงๆมาเดินสับปีกันเรศนาลีกูไปอีกทีก็จะเนี่ยแต่ไม่รู้พี่น้องมาเรียบน้องนี่น้องยาจีมาเลยจะน่ารู้ยังเชนารีกันดีที่ลูกมีสิ่งเวชาจากกองเลยเส้นนาลีบกูเดินสับปีนามาเป็นเชื่อปารีอาเซนปีกันจ้าเร่ไปอีกทีอุติยาเชนีกูเนี่ยถูกมีจีดูดีชีบารีบยาที่เส้นนาลีกูเดินสับปีกันเรศตัวเราจะน่ากูแค่ไม่เชื่อปารีขมยา